물로 먹은 게 있어야 돼. 물로 갖다 떼면 되는 거 아니야? 진짜 입질 하나도 없다가 하나 이런 이렇게 있는 게 좀 될까요? 응? 이렇게 있는 거. 지금 넣고 있어. 요만한 딱 저 정도는 먹어야지 애들이 배부르지. 진짜야. 그리 없었어요. 너무 또 왜 그랬을까? 아니 어제 우리 9시 돼서 와가지고 처음에 입질 없다가 그래 오늘 10분 정도 입질 없구나. 근데 내가 오가지고 밥 먹다가 죽는데 뭐야 밥을 뿌렸는데도야. 동갱이지 동갱이. 나한테 말 걸지 말았는데? 이거? 자기보다 동갱이라는 거 동갱이 왜 안 걸린다니까. 아 여기다 해서 이렇게 걸어. 그러고 있지 않나? 내가 이제 또 따갔습니다.
크다. 아니다. 올라온다. 내가. 청매가. 낚싯대 놓칠 뻔했어. 나 진짜 깜짝 놀랐고. 그래, 이게 무심결이 있으면 낚싯대 뺏긴다니까. 우리가 좀 힘이 세가지고 ಸ್ವಲ್ಪ 아픈다 이거. 이거는 애들 주면은 한참 먹겠다. 짜장이는 금방금방 짜장. 고기가 올라오더라. 저거 한번 잡으니까 낚싯대를 꽉 잡게 되네. 힘이 세네. 뭐가 있어? 이거 매장인가? 세 번째 메갈입니다.